来看世界经济论坛连续14档，甲冰岛评做是全球性别平等程度上悬的国家哦。也毋过，冰岛的查某人嘛是有薪水比查甫人较少的现象。昨都有几万的冰岛的查某人响应女性休困日，这嘛是伫冰岛史上第2届的女性罢工日，向前后任的查某总理拢做伙罢工。来自各行各业的女性甲非职员性别人士，伫伫首都尼克雅维克响应贸易工会发起的女性休假日，无论薪水阶级、职工甲家庭主妇，拢行上街路，希望借罢工唤起社会注意，来终结性别造成的薪水不公平，甲冰岛女性长期遭受暴力威胁的传统恶习。冰岛总理佮带头参加。Já, ég lagði niður formlegur störf þó maður sé svo sem alltaf á vaktinni, eðlilega, en ég geri það til að sýna samstöðu og það alveg magnað að sjá samstöðuna hér. 这场罢工是冰岛1975年以来规模上大的女性走路运动。48年前同一天，将近90%女性放下工作行上街路抗议这场仪式。今年冰岛国会通过保障性别平权的法案，成做女权运动的一大成就。我做过部会首长的现任冰岛议员指出，这场活动承续以前人努力，强调平等、自由甲正义本该有性别的差异。This is a message here from Iceland. We have to stand together, be united. Women all over the world, but also men all over the world. All gender all over the world. We need to unite more than differ. 主办单位预估40万人参加罢工，影响市府学校医疗体系甲服务业的运作。59间急照中心甲幼儿园停办停课，店头打出暂停营业的标示，表达对活动的声援。根据冰岛官方统计数据，2021年男女薪水差距均数是10.2%。冰岛虽然是连续14年得到世界经济论坛评选是全球性别平权程度上悬的国家，不过倡议人士指出，冰岛女性遭受暴力威胁的事件并无安尼消息。公视新闻张淑芬报道。